హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కిల్లర్ ఛానల్. ఫ్రెండ్స్, ఎవరైనా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఎవరైనా మీ డాగ్స్ కానీ మీ పెట్స్ కానీ అమ్మాలనుకుంటే మా ఛానల్ త్రూ మా ఛానల్ వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. ఫ్రెండ్స్, ఇవాళ మీకోసం షో క్వాలిటీ డార్క్ కలర్ గోల్డెన్ రిట్రీవర్ పప్పీస్ తీసుకురావడం జరిగింది. ఇది హైదరాబాద్లో అవైలబిలిటీలో ఉంది. అండ్ దీని ఓనర్ ఏం చెప్పారంటే, వీలైతే ట్రాన్స్పోర్టేషన్ ఫెసిలిటీ అయితే ఆల్ ఓవర్ ఆంధ్రప్రదేశ్ అండ్ తెలంగాణ మొత్తం ప్రొవైడ్ చేస్తామని చెప్పడం కూడా జరిగింది. అండ్ వీళ్ళ దగ్గర ఆల్ టైప్ ఆఫ్ బ్రీడ్స్ అయితే 365 days అయితే అవైలబుల్లో ఉన్నాయని కూడా చెప్పారు. అండ్ ఈ పప్పీ ఏజ్ వచ్చేసరికి 38 days అని చెప్పడం జరిగింది. మేల్ అండ్ ఫీమేల్ పప్స్ రెండు అవైలబుల్లో ఉన్నాయని చెప్పారు. అండ్ మేల్ పప్పీకి వచ్చి 18,000 అండ్ ఫీమేల్ పప్పీకి వచ్చి 14,000 రూపీస్ అయితే డిమాండ్ చేస్తున్నారు. అండ్ రేట్లో స్లైట్గా నెగోషియబుల్ ఉందని కూడా చెప్పడం జరిగింది. ఫ్రెండ్స్ మీరు చూడొచ్చు పప్పీస్ ఎంత హెల్తీగా ఎంత క్యూట్గా ఉన్నాయో. కింద వీడియోలో మీకు ఎవరికైనా నచ్చితే టైటిల్లో కాంటాక్ట్ నెంబర్ ఇస్తాను, కాంటాక్ట్ అవ్వండి, మాట్లాడి తీసుకోండి ఫ్రెండ్స్. అలాగే ఒక్కసారి డీల్ సెట్ అయిన తర్వాత అన్ని డీటెయిల్స్ బాగా చెక్ చేసిన తర్వాతనే మనీ పంపాలని కోరుకుంటున్నాం ఫ్రెండ్స్. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకూడదు ఫ్రెండ్స్.